สนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจั๋นทร์ตี้ 24 เดือนมิถุนายน พุทธศักราช 2567 ซึ่งตรงกับเดือน 9 เหนือ เดือน 7 ใต้ แรม 3 ค่ำ วันนี้เป๋นวันจั๋นทร์ เป๋นวันเริ่มก๋านเริ่มงาน ทำก๋านทำงานของข้าราชก๋านบ้านเมือง สถานก๋านศึกษา ก็เปิดร่ำเปิดเฮียนกั๋น ในช่วงนี้เป๋นช่วงตี้ฟ้าฝนจะตกลงมาแหมญาติโยม แต่เจ๊าได้ยินข่าวกรมอุตุนิยมวิทยาบอกว่าจะมีฟ้าฝนลมแรง พัดผ่านมาจากแม่ฮ่องสอน แม่ฮ่องสอน เจียงใหม่ ลำปูน ลำปาง ก็จะได้รับผลกระทบจากฟ้าฝนนะ ฝนตกลงมานี่ก็ถือว่าเป๋นเรื่องดีญาติโยม น้ำท่าจะอุดมสมบูรณ์ น้ำตี้ในสระ น้ำตี้อยู่ต๋ามต้งต๋ามนาก็จะได้ร่วมในก๋านปลูกข้าวปลูกกล้า ก็เต้าตี้ผ่านหันไปมานี่ก็คือเปิ้นเอา เปิ้นเอาเนี่ย เรียกว่าเอาตะกร้ากั๋นแล้ว ญาติโยม เอาตะกร้ากั๋น ก้าบ่าเดี่ยวนี้ก็จะปอเดือน ถ้าก้าปอเดือนเปิ้นก็จะผูกถกก้าแล้วก็เติ๊กนา เติ๊กนาทำนาบ่าเดี่ยวนี้มันง่าย ง่ายจาใดญาติโยม เพราะว่าเฮาจะไปใจ๊วัวใจ๊ควายนั้น ปัจจุบันบ่ค่อยจะมีละ ก็ใจ๊ควายเล็ก ควายเล็กควายน้อยตี้ถือคัน เรียกว่ารถไถ แว่ไปแว่มาก็บ่ค่อยมี จะมีรถไถใหญ่ ญาติโยม รถไถใหญ่ รถไถพวน จ้างกั๋นเป๋นฮิ้วเป๋นไฮ่ บ่าเดี่ยวนี้ก๋านทำนาต้องจ้าง ญาติโยม จ้าง บางที บางตี้ก็จ้างปลูก ปลูกก็ใจ๊รถปลูกก็ได้นะ เปิ้นเอาเข้ากล้าใส่อยู่ท้ายรถ แล้วก็จ๋ำๆ ปลูกเป๋นแถวอะนะ แต่ว่าสู้คนบ่ได้ คนนี่จะปลูกกั๋น รับจ้างปลูกต้งปลูกนาเหมากั๋น เหมากั๋นปลูกนา ปลูกนาเหมา เรียกว่าปลูกนาเหมา ปลูกแล้วได้สักหว่าง ข้าวเขียวนะ เขียวงาม ข้าวเขียวงาม ตางคันนานี่ก็จะมีหญ้าขึ้นมา แต่ก่อนนี้มันจะมีปู๋เน่อ ปู๋น้อยนี่นัก ปู๋น้อยออกมา ถ้าแดดฮ้อน เข้าไปเซาะปู๋น้อยต๋ามฮิมคันนา เอามาหยัง เอามาโซ้ๆ เป๋นน้ำปู๋ น้ำปู๋ น้ำปู๋นี่ น้ำปู๋ตี้ขึ้นจื้อหรือนามดีตี้สุด คือน้ำปู๋ปุ้น บ้านแจ้ห่ม แจ้ห่มลำปาง น้ำปู๋บ้านปุ้นแม่แจ่ม นี่น้ำปู๋ขึ้นจื้อนะ น้ำปู๋ขึ้นจื้อ เปิ้นบ่ปลอม ญาติโยม เปิ้นเคี่ยวน้ำปู๋นี่ โอ้ มันจะมีกลิ่นไปเถิงสองสามบ้าน น้ำปู๋นี่บ่ใจ้ดำกิ๊กนะ มันดำหม่อนๆ ไว้ น้ำปู๋ แล้วก็เอามาทำน้ำพริกน้ำปู๋ เอามาทำใส่ยำหน่อ แล้วมาแก๋งใส่หน่อไม้ น้ำปู๋อ่อยเหียหน้อย มันจะมีรสชาติขึ้น แต่คนตี้บ่ถูกลม บ่ถูกลม บ่ถูกหยังก็บ่กิ๋นนะ ญาติโยม อยากจะใค่กิ๋นก็กิ๋นสักเตื้อสักครั้ง ลองดูว่ามันเจ็บมันเป๋นก่อ เมื่อวันตี้ 21 นี่ อาตมาได้ไปตี้วัดแสงทอง แม่แจ่ม เปิ้นเลี้ยงน้ำพริกต่อ ญาติโยม ต่อนี่เต้าหัว ไม้มือ ไม้มือเนี่ยนะ ตั๋วต่อเปิ้นตั๋วใหญ่ ต๋ำน้ำพริกต่อ แล้วก็เอาต่อแกะแล้วใส่จานมา โอ้ ขาวโอโฟะโอฟะ แต่กิ๋นบ่ได้ ฉันบ่ได้ เพราะว่าฉันต่อน้ำพริกต่อนี่มันออกหมื่น ออกหมื่น แล้วก็เปิ้นว่ามันเป๋นบางปี๋ บางปี๋ แต่จะหื้อหายออกหมื่นนี่จะต้องไปกิ๋นกาฝากไม้กุ่ม กาฝากไม้กุ่มเนี่ยเอามาแจ้มาอาบกิ๋นเนี่ยญาติโยม แต่บ่เกยปะนะ กาฝากไม้กุ่มเนี่ย ไม้กุ่มตี้บ่เอามาดองกิ๋นนะ กาฝากไม้กุ่ม อันนี้ก็เป๋นเรื่องตี้เกิดขึ้นในปัจจุบัน สภาวะสิ่งแวดล้อม มันมีหยังอุดมสมบูรณ์ บ้านเฮาเมืองเฮานี่อุดมสมบูรณ์ พืชพัณฑ์ธัญญาหาร ข้าวกล้าไร่นา ขอหื้อมันมีน้ำ ญาติโยม เนี่ยหยังจะไปขาดน้ำบ่ได้ น้ำเป๋นปัจจัยสำคัญนึ่งในปัจจัยสี่ ดินน้ำลมไฟ ถ้าบ้านใดมีน้ำอุดมสมบูรณ์ไหลละละละ โอ้ มันม่วน อย่างไปตี้บ้านแสงทอง บ้านแม่แจ่ม แม่แจ่มวันนั้น โอ้ น้ำเปิ้นอุดมสมบูรณ์ไหลละละละ ถึงแม้ว่าจะอยู่บนโนนบนเขา มีแม่น้ำ แม่น้ำก๋อย แม่น้ำอมก๋อยไหลผ่าน ทำความแช่มชื่นเบิกบาน ปี้น้องศรัทธาจาวบ้านก็ทำก๋านเกษตรกรรม ก๋านเพาะปลูก ก๋านเพาะปลูกนั้นเป๋นสิ่งตี้เฮาทำกั๋นมาตั้งแต่โบร่ำโบราณ ต๋ามฮีตต๋ามฮอย แต่ก่อนก๋านเพาะปลูกของหมู่เฮาและต้านตังหลาย ปลูกไว้บริโภค ไว้ กิ๋นไว้ใจ๊ในครอบครัวเรือน แต่ในปัจจุบันนี้สามารถเอาไปขึ้น เอาไปขายต๋ามท้องตลาด บางทีเฮาบ่ได้ไปละ ญาติโยมเปิ้นมาหาตี้ มาหาตี้เอง มาซื้อเซาะซื้อเอาไปขายต๋ามท้องตลาด นี่ปลูกฝังไว้เต๊อะ บ่เสียหลาย สิ่งตังหลายตังปวงนั้นก็จะเป๋นก๋านดำรงชีวิตแบบเกษตรกรรม แบบเศรษฐกิจพอเพียง ของหมู่เฮาและต้านตังหลาย ในช่วงนี้ในบ้านเฮาเนี่ยญาติโยมนะ จะปลูกจะฝังหยังก็ปลูกได้เน่อ ปลูกกล้วย ปลูกอ้อย ปลูกหยัง จิปาถะ ขิงข่าตะไคร้ บ้านเฮานี่อุณหภูมิมันหื้อ อุณหภูมิมันหื้อ อากาศมันเย็นปอดีปอดี บ่ฮ้อนบ่หนาว ทำหื้องอกเงยขึ้นได้ แม้แต่ว่าหอม หอมไว้ในร่มในหยัง มันก็เริ่มออกงอกอะญาติโยม ออกงอกปุ๊อะ มันใค่ออก มันใค่สืบพันธุ์ ออกงอก ถ้าบ้านนอก เมืองนอกนี่บ่ได้เน่อ เมืองนอกอย่างเมืองอเมริกา หลวงพ่อเกยไปพักตี้ลาสเวกัส เป๋นเมืองนึ่งในเนวาดา รัฐนี่จะฮ้อน ลาสเวกัสเนี่ยมันจะฮ้อน มันเป๋นทะเลทราย สหรัฐอเมริกาก็ว่า เว้ย จะเยียะอย่างใดหื้อคนมาแอ่วตี้ลาสเวกัส เปิ้นก็ทำเป๋นเมืองจำลอง เอาเมืองทั่วโลกน่ะ เป๋นโอเอซิส เป๋นอย่างต่างๆ มาจำลอง เป๋นหอเอนปีซ่า เป๋นโอเอซิสก๋างทะเล แล้วก็ผันน้ำ ผันน้ำจากตี้อื่นมาใส่ จากแหล่งน้ำ จากแหล่งน้ำ จากแดน จากน้ำต่างๆ เอามาลง เมื่อมีน้ำแล้วก็เป๋นปัจจัยสำคัญ แต่ว่ามันฮ้อนแต๊ๆ น่ะ 40-50 องศา นะ ถ้าไปบ้านใดเมืองใดเปิ้นเข้าในบ้านเปิ้นก็ต้องเปิดแอร์ตลอดเวลา แม้แต่พืชพันธุ์ตังหลายตังปวงก็ต้องปลูกในโรง ญาติโยม ปลูกในโรงเพาะ โรงเพาะเปิ้นหื้ออุณหภูมิหื้อมันปอดีปอดี บ่หื้อมันฮ้อนจ๋นเกินไป ขิงข่าตะไคร้ก็ได้ใจ๊ แต่ส่วนมากตี้ลาสเวกัสเนี่ยก็ส่งมาจากรัฐอื่น อย่างรัฐแคลิฟอร์เนียเนี่ย ญาติโยม รัฐแคลิฟอร์เนียเนี่ย พื้นที่เหมือนกับประเทศไทย คนเมืองไทยก็ไปอยู่กั๋นนักตี้รัฐแคลิฟอร์เนีย แล้วเปิ้นก็ส่งพืชพันธุ์ธัญญาหาร ขิงข่าตะไคร้ ใส่กล่องแพ็คมาขาย ตี้อเมริกาตี้เมืองนอกเนี่ย มันมีกู้อย่าง ญาติโยม เห็ดถอบก็มีนะ เห็ดถอบก็มี แต่มันมีในกระป๋อง หางหวายก็มี เปิ้นทำเป๋นก้อม เป๋นก้อม เป๋นก้อม อัดใส่ในกระป๋อง นะฮะ ผักจอยนาง ผักหยังนี่มีหมด ญาติโยม ตลาดเมืองลาว คนลาวอพยพไป เมื่อเมืองลาวแตกเนี่ย เปิ้นไปเอาคู่คนไปอยู่ในอเมริกา ก็เป๋นดีมีห้าง ไปขึ้นไปขาย มีก๋านขายท้องตลาด และเปิ้นบ่ลืมผักไม้ไส้เขือ ก็สั่งเข้าไปเนี่ย เวลาไปจ่ายตลาด ไปจ่ายตลาดไปปะโห เห็ดถอบก็มี หางหวายก็มี ผักอะหยังก็มี นะ ผักจอยนาง ผักอะหยังต่างๆ แต่มันอยู่ในกระป๋อง ลิ้นจี่ ลำไย มีในกระป๋องหมด ญาติโยม จะเป๋นของสดๆ นี่ก็ยากอยู่ แต่ก็ยังมีตี้เปิ้นส่งไปตางเรือห้องเย็น ตางอากาศบินไปก็มีอยู่ แต่มันราคาก็แปง แปงเท่าตั๋ว เพราะเปิ้นคิดบวกหมด เป๋นค่าเครื่องบิน เป๋นค่าขนส่ง ตางเรือตางเครื่องบิน เปิ้นจะบวกหมด นะ นี่ญาติโยมต้านสาธุชน อันนี้เรื่องของตี้ได้ไปฮู้ไปหัน เป๋นประสบการณ์ แต่ว่าวัดมีนัก ตี้อเมริกามีทุกรัฐ ทุกรัฐ ก๋านสร้างวัดตี้ปู๊น เปิ้นจะเอาบ้านมาแป๋งวัด คำว่าบ้านตี้ไหนมันมีศาลา มันมีโอโถง หรือเรียกว่าวัดของคริสต์อะ โบสถ์ของคริสต์เก่า ของคริสต์เก่าเปิ้นก็มีเจ้าของ เปิ้นก็จะขาย ขายแล้วก็หื้อเฮาจาวพุทธตังหลายเนี่ยไปซื้อ เอาตุ๊เจ้าไปอยู่ แล้วก็หาสตุ้งสตางค์ผ่อน ผ่อน ผ่อนกับซิตี้ ผ่อนกับ เทศบาล จ๋นได้ครบ ครบก็เป๋นยกฐานะ เป๋นวัดของพระสงฆ์ ตุ๊เจ้าพระสงฆ์ตี้ไปอยู่ตี้เมืองนอกนี่จะต้องผ่านก๋านอบรมธรรมทูตต่างประเทศ ญาติโยม ไปอบรมเป๋นพระธรรมทูตก่อน สายต่างประเทศนะ สายต่างประเทศ แล้วไปอบรมมีบัตรมีใบมีหยังเผยแพร่ไปต่างประเทศ ก็มีหลายรูปตี้ไปเผยแผ่พระธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้าต่างประเทศ ประเทศอเมริกา ประเทศทางยุโรปก็เยอรมัน สวิตเซอร์แลนด์ ฝรั่งเศส สวีเดน อะหยังต่างๆ นอร์เวย์ นี่ นอร์เวย์ นี่หลวงพ่อไปคราวตี้แล้วได้ไป20 วัน อากาศเปิ้นดีเน่อ อากาศเปิ้นดี จะมีหิมะตกตลอด บ่มีก๋านเผาขี้เยียะเขาขี้ก๋ง อากาศดี นี่ญาติโยม นี่สภาพสิ่งแวดล้อมอยู่ในอากาศสดใสบริสุทธิ์ ทำหื้อร่างกายของเฮาก็สดใสบริสุทธิ์ไปโตย มันก็เป๋นก๋านชะลอความแก่ ชะลอความเจ็บไข้ได้ป่วยไป เพราะร่างกายเฮาเนี่ยมันเปลี่ยนแปลงอยู่ตลอดเวลา เพราะอายุย่างเข้า50 60 ทุกสิ่งทุกอย่างก็เริ่มเปลี่ยนแปลงไป ผมตี้เกยดำก็กลับขาว ต๋าตี้เกยยาวมันก็กลับสั้น เขี้ยวตี้เกยมั่นมันก็กลับคอน หนังเกยติ่งเกยตึงก็หย่อนยานไปต๋ามกาลและเวลา จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย บ่มีเกสร นี่ญาติโยม อันนี้เป๋นธรรมชาติตี้เปิ้นได้หยิบยื่นปันหื้อแก่เฮาและต้านตังหลายเหมือนกั๋นจู้ผู้จู้คน บ่ว่าคนยากคนจ๋น คนมั่งคนมี เป๋นเศรษฐี เป๋นหบดี เป๋นกษัตรา ก็มีสภาพเกิดขึ้นตั้งอยู่ เปลี่ยนแปลงแล้วก็ดับไป เป๋นอนิจจังทุกขังอนัตตา เป๋นสภาพ สภาวะ เป๋นพระไตรลักษณ์ สังขาร คือร่างกายจิตใจ๋เนี่ยต้องเปลี่ยนแปลงไปเยอะ เกิดขึ้นตั้งอยู่ดับไป อันนี้เป๋นเรื่องของธรรมดา ในโลกนี้มีสังขารอยู่สองสังขาร สังขารที่ปัจจัยตุง ปัจจัยปรุง และสังขารที่ไม่มีปัจจัยปรุงนะ สังขารตี้มันเคลื่อนไหวบ่ได้ บ่มีวิญญาณ อย่างเช่นภูเขาเหล่ากา แผ่นดินอะหยังต่างๆ นี่ก็มีสภาพเหมือนกั๋น มันเกิดขึ้นตั้งอยู่แล้วก็ดับไป สังขารที่มีปัจจัยปรุงอย่างสัตว์ที่มีชีวิตหน่ออินทรีย์ก็มีสภาพอย่างเดียวกั๋น เกิดขึ้นตั้งอยู่ดับไป มันเป๋นเรื่องของสังขาร เฮาจะหื้ออยู่อย่างเก่าอย่างเดิมบ่ได้ มันก็ต้องมีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา วันนี้เอาเรื่องธรรมะมาฝากหื้อแก่ศรัทธาญาติโยมคลังธรรม เรียกอุดมขันติกถา ว่าด้วยความอดกลั้นชั้นยอด ความอดกลั้น ขันติ ความอดกลั้นชั้นยอด มาฝากหื้อแก่ศรัทธาญาติโยม พระสัมมาสัมพุทธเจ้าตรัสไว้ในพระไตรปิฎก เล่มตี้ 27 หน้า 3039 ว่า พยาหิเศรษฐัสสะ วโจ คะเมถะ อารามะเกตูปนะทาทิสัสสะ โยจีทะนิสัสสะ วโจ คะเมถะ เอตังขันติง อุตตมะมาหุงสันโต แปลว่าคนเราอดทนต่อถ้อยคำที่ดีกว่าได้ เพราะกลัว อดทนต่อถ้อยคำที่มาเท่าเทียมกันได้ เพราะความแข่งขัน แต่ว่าผู้ใดอดทนต่อถ้อยคำของคนที่ด้อยกว่าได้เนี่ย ความอดทนนั้นท่านว่ากล่าวเป็นว่าอดทนสูงสุด เราอยู่ด้วยกั๋นในสังคมโลกมนุษย์ มันมีสังคมชั้นต่ำชั้นสูงและก็ด้อยกว่าเฮา เปิ้นบอกว่าถ้าเฮาอดทนต่อคำตี้เปิ้นอยู่สูงกว่าเฮา เป๋นผู้ปกครอง เป๋นครูบาอาจ๋ารย์ เป๋นป้อเป๋นแม่ เป๋นผู้มีสติปัญญาอบรมพร่ำสอนอดทนได้ ก็ดีเลิศประเสริฐ แต่ว่าถ้าใผอดทนต่อคนตี้ด้อยตั๋วเฮาเนี่ย ด้อยตั๋วเฮา อยู่ใต้บังคับบัญชาเฮา มากล่าว มาจ้วง มาจาบ มากล่าวว่าร้าย อดทนได้ คนนั้นเป๋นคนยอดคนน่ะ ยอดความอดทนนะ เป๋นอดทนสูงสุด นี่ญาติโยมนะ นี่ก็ขอหื้อมีความอดทน กำอู้กำจ๋า กำคฤหานินทา เมื่อว่าลิ้นของเฮานี่มันบ่มีดูก คนเฮามันชอบติฉินนินทา เล่าหน้าจ๋าขวัญคนอื่นเขา บางทีเนี่ยเฮาจี้เปิ้นไปนิ้วเดียว เข้าเฮาสี่นิ้ว โด ญาติโยมนะ บ่ฮู้ตั๋ว บ่ฮู้ตั๋ว เล่าคนนั้นเล่าคนนี้ ว่าคนนั้นคนนี้นะ วันค่ำ เป๋นสนุกสนาน กำปากกำจ๋า บ่ได้พิจารณา อันนี้ฝากไว้ว่า เฮามีความอดทนต่อกำตี้ กำพูดกำจ๋า กำจ้วงกำหยาบ กำหยาบ พูดเท็จ พูดส่อเสียด พูดเพ้อเจ้อ ได้คนนั้นอยู่ใต้บังคับบัญชาเฮามาเล่าติฉิน เฮาเป๋นคนอดทนได้เนี่ย เป๋นคนชั้นยอดนะ ญาติโยมชั้นยอด อันนี้ฝากไว้เป๋นหลักคิดหื้อแก่ศรัทธาสาธุชนญาติโยมท่านพุทธบริษัทตังหลาย ในช่วงท้ายนี้ใก้จะเถิงละเน่อญาติโยม ใก้จะเถิงวันสำคัญในก๋านวันตี้เฮาจะได้ทำบุญประเพณีสรงน้ำพระธาตุพระพุทธบาทจำลอง สรงน้ำองค์พลาพระเจ้าละแข่ง สมนางครูบาเจ้าศรีวิชัย ก่อนสรงน้ำวันตี้ 28 เปิ้นจะมีก๋านบารมีไหว้สา บารมีของไหว้สาพระเจ้าฝางอุดมศิลป์นะ ปี๋นี้เปิ้นจะจัดงาน 3 วัน 3 คืนยิ่งใหญ่ แต่ตี้รายก๋านของตังวัดก็จะมีวันตี้ 29 ก็มีเจ้าภาพได้ถวายจตุปัจจัย ตลอดเถิงสังฆทาน ยอดทานมาร่วมกั๋น ก็มีป้อน้อยอุ่นเรือน แม่ลาเฮน ศรีเทพ 1,000 บาท ป้อหลวงทวีศักดิ์ สุทธเสนา 1,000 บาท แม่สมควร โด่งดัง 1,000 บาท คุณประกายพันธ์ อุบเงิน 1,000 บาท แม่ตุ้ย ทองอินทร์ 1,000 บาท ป้อสมาน ร้องหานแก้ว 1,000 บาท คุณวารินทร์ จักรรุ่งโรจน์ 1,000 บาท แม่อุ๊ยตา ชัยวงศ์ 1,000 บาท ครูสมบูรณ์ เหลืองสุวรรณ 1,000 บาท คุณสมบูรณ์ วงศ์ทาวงศา 1,000 บาท แม่แก้วลูน ไซตระกูล 1,000 บาท นายบุญรัตน์ นางบัวจันทร์ ขันใจ 1,000 บาท นายมานพ สุทธเสนา 1,000 บาท นางสายใจ๋ หันตระกูล 1,000 บาท แม่อุ่น แม่ระพร วงศ์เมธา 1,000 บาท แม่จันทา เหลืองสุวรรณ 1,000 บาท คุณนิพา คนโต 1,000 บาท คุณพวงประกา พรหมแสน 1,000 บาท นางสาววันวิชา คงชุ่ม 1,000 บาท แม่จัน แม่ศรีนวล คนโต แม่ศรีนวล คนโต 1,000 บาท และแม่อุ๊ยอีน แม่สาบ สะเมิง 200 บาท อันนี้เปิ้นโทรศัพท์มาบริจาค และพร้อมด้วยป้อจรูน แสนสายา 1,000 บาท โมทนาสาธุญาติโยมเน่อ ร่วมบุญร่วมกุศลตวยกั๋น เป๋นประเพณีตี้เฮาได้อาราธนานิมนต์พระเจ้าพระสงฆ์สามอำเภอ อำเภอฝาง แม่อาย ไชยปราการ ตี้หัววัดเติงกั๋นมาเจริญพุทธมนต์ เสกน้ำขมิ้นส้มป่อย เพื่อจะได้นำไปสละสลงต่อไปในวันตี้ 29 เดือน 9 เหนือแรม 8 ค่ำ จึงขออนุโมทนากับญาติโยมต้านสาธุชนมา ณ โอกาสนี้ วันนี้รายก๋านธรรมะประทีปส่องตางมาปะมาปบญาติโยมต้านสาธุชนตังหลายก็หมดเวลา เวลาหมด ก็ขออำลาพาจาก จากญาติโยมต้านสาธุชนไปก่อน รายก๋านธรรมะประทีปส่องตางขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร